สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของมื้อนี้เนาะ มื้อนี้เป็นวันที่ 27 ค่ะ เป็นวันจันทร์ ไผจะตามลาวต่อมื้อแลง เตรียมแคปหน้าจอเด้อค่ะ คลิปนี้จะมีอยู่เจ็ดว่าซั่น ห้าเซียนดังค่ะ ห้าเซียนดัง จะมีบ่าวไทบ้าน มาดามคำนวณ ดาดาพารวย ลุงทรง แล้วก็ อ.ปอยเปตค่ะ ห้าเซียนดัง เห็นอยู่นี่ประวัติของบ่าวไทบ้านเด้อค่ะ บ่าวไทบ้านของเพิ่นเข้าไปวันที่ 24 ที่ผ่านมาเนาะค่ะ เป็นวันศุกร์ ลาวออก 561 สองตัว 25 ค่ะ ล่าง 25 ของเพิ่นเข้าไป 52 ค่ะ บ่าวไทบ้าน เอา เอฟซี มีไผตามไผได้ไผหมานก็ดีใจนำเนาะค่ะ กับบ่าวไทบ้านเนาะ เฮามาตามต่อมื้อแลง ไผยังบ่ทันโชคดี บ่ทันหมาน ไผจะต่อก็เตรียมแคปหน้าจอเด้อค่ะ เตรียมแคปหน้าจอไว้ ต่อกับเพิ่นมื้อแลงลาวพัฒนา 2 ทุ่มครึ่ง บ่าวไทบ้านค่ะ เพิ่นให้มาเด่น 0 กับ 9 ค่ะ สองตัวหกหาง 40 94 50 95 60 96 ค่ะ เลขกันเพิ่น 14 15 ค่ะ เบิ้ล 00 กับ 99 เลขเด่นเพิ่น 1 2 3 4 5 ค่ะ ห้าตัวเด้อค่ะพี่น้อง ของบ่าวไทบ้านเนาะ เด่น 40 กับ 94 ค่ะ เด่นสองหาง สองตัวสองหางค่ะ เด่นของบ่าวไทบ้าน เอา เอฟซี ไผจะตามต่อ แคปหน้าจอค่ะ แคปหน้าจอไว้ กราบขอบบุญขอบคุณบ่าวไทบ้านหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไผจะตามต่อเตรียมแคปหน้าจอเนาะค่ะ กับบ่าวไทบ้าน กราบขอบบุญขอบคุณหลายๆ สำหรับแนวทางที่ให้เจ๊ตามาวางทางช่องเนาะค่ะ บ่าวไทบ้าน แคปหน้าจอไว้เด้อค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมค่ะ รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะพี่น้อง เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ ชอบของผู้ใดก็จัดของผู้นั้น บ่ชอบก็ผ่านไปเนาะพี่น้อง ไม่ชอบก็ผ่านค่ะ มาดามคำนวณค่ะ ต่อมา ของมาดามคำนวณวันที่ 24 เพิ่นหลุดไปเนาะค่ะ หลุดแล้วหลุดเลย มาดามคำนวณ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าล่ะค่ะ บ่ว่าจะเข้าจะหลุดเนาะ ลาวพัฒนาออก 561 ค่ะ 25 วันที่ 24 เป็นวันศุกร์ที่ผ่านมา กราบขอโทษขออภัยเอฟซีแทนมาดามคำนวณเนาะค่ะ บ่กล้าเข้าสองงวดติดเนาะพี่น้อง ของเพิ่นเข้าไปวันที่ 23 เด้อค่ะ มาดามคำนวณ สองงวดหลุดงวดหนึ่งค่ะ ของมาดามคนสวยรวยน้ำใจ ดารามาดามเนาะค่ะ เอฟซีเพิ่นก็ล้นหลามสำหรับมาดามคำนวณเนาะค่ะ เอฟซีเพิ่นหลายค่ะ ไผจะตามต่อมื้อแลงเตรียมแคปหน้าจอ มาดามคำนวณเด้อค่ะ แนวทางใหม่เพิ่นให้เจ๊ตามาแล้วเด้อค่ะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ ไม่มีแนวทางก็ไม่มีช่องเนาะ กราบขอบบุญขอบคุณดารามาดาม มาดามคำนวณคนสวยรวยน้ำใจหลายๆ ค่ะ มาดามคำนวณ ไผจะตามต่อเตรียมแคปหน้าจอเด้อค่ะ แนวทางใหม่ของมาดามเพิ่นมาแล้วค่ะ เป็นของมื้อแลง เด่นค่ะ เพิ่นให้มา เด่น 4 กับ 6 ค่ะ สองตัวสี่หาง 40 42 60 62 เบิ้ลค่ะ 44 66 ห้าหางเด้อพี่น้อง เจ๊ตาเขียนหลุดไป เรียงมาสี่ แล้วเพิ่นห้าเนาะ ขอโทษขออภัยเอฟซี วงกลมนี่ 46 ค่ะ เบิ้ลเพิ่น 44 66 สามตัวค่ะ 460 462 446 เด่นค่ะ เด่น 4 กับ 6 สองตัวค่ะ 40 กับ 60 แล้วก็ 46 เน้นสามหางเด้อค่ะ มาดามคำนวณ สามตัวเพิ่นเน้นหางเดียวค่ะ 460 ไผจะตามต่อกับมาดามคำนวณ แคปหน้าจอเด้อค่ะ แคปไว้พิจารณาแนวทางใหม่เนาะ ของเพิ่นมื้อแลง 2 ทุ่มครึ่ง อะไรก็เกิดขึ้นได้ค่ะ สำหรับแนวทาง มาตามต่อกันกับมาดามคำนวณ แคปหน้าจอค่ะ แค คปหน้าจอแล้วได้ไปต่อค่ะ มาไปต่อกับดา ดาพารวย คนสวยในช่องมาแล้วค่ะพี่น้อง คนสวยในช่องก็ยังบ่ทันหลุดเด้อค่ะ ของเพิ่นก็ยังเดินยังมาอยู่ค่ะ 561 วันศุกร์ที่ผ่านมา 25 ของเพิ่นเข้าไป 1 อยู่ค่ะ เข้าไปเด่นเนาะ ของดาดาพารวยค่ะ ของเพิ่นก็เข้าไปอยู่ แต่ว่าสองตัวหลุดสองงวดค่ะ หลุดแล้วหลุดเลยก็บ่เป็นหยังเนาะ เป็นกำลังแรงใจให้คือเก่าค่ะ ดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาค่ะ บ่ว่าจะเข้าจะหลุดเพิ่นก็ให้เจ๊ตามาวางคือเก่าเนาะ กราบขอบบุญขอบคุณหลายๆ ค่ะ คนสวยในช่องเนาะ เอฟซีของดาดาพารวยมาค่ะ พิจารณาแนวทางใหม่ของเพิ่นมื้อแลง พิจารณาไปนำกันกับเจ๊ตาเนาะค่ะ เด่นเพิ่นให้มา 6 กับ 7 ค่ะ สองตัวสี่หาง 67 76 09 90 สามตัวหางเดียว 067 สี่ตัวค่ะ 9067 ของเพิ่นก็เน้นๆ เน้นๆ สองหางค่ะ เพิ่นกลับมาให้ เพิ่นก็มี 67 กับ 09 ค่ะ กลับให้เป็นสี่หางเนาะ กลับให้เรียบร้อย สามตัวก็ 067 สี่ตัวก็ 9067 ค่ะ ของดาดาพารวยคนสวยในช่อง แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่นเนาะ ใครจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ มาไปต่อค่ะ ลุงทรง ของลุงทรงวันที่ 24 ที่ผ่านมาเนาะพี่น้อง เป็นวันศุกร์ มื้อนี้เป็นวันจันทร์ค่ะ แนวทางของเพิ่นเข้าไป 2 อยู่เด้อค่ะ เข้าไป 2 เด่นเพิ่นเข้าไปตัวหนึ่งอยู่ค่ะ ก็ยังบ่ทันหลุดเนาะ 561 สามตัวบน 25 ล่างค่ะ ของลุงทรงก็สองตัวมาหนึ่งตัวก็ยังบ่ทันหลุดเด้อค่ะ เด่นเพิ่น วิ่งรูดก็ถือว่ายังเดินอยู่เด้อค่ะ ของลุงทรง สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติแต่ละเซียนเนาะ เจ๊ตาให้เบิ่งประวัติแต่ละเซียนสองงวด เข้าคือเข้า หลุดคือหลุดค่ะ ไม่มีกั๊ก บ่มีแม่นตอนออกเด้อค่ะ ช่องน้อยๆ ของเจ๊ตา หลุดแล้วหลุดเลยค่ะ ชัดเจนเห็นไปนำกันเนาะค่ะ แต่ละเซียน เอฟซีพิจารณาเอา ชอบของผู้ใดก็ถ้าจัดของผู้นั้นเนาะค่ะ เอาที่เฮาชอบเฮามักเนาะ ลุงทรงค่ะ ลาวพัฒนาเด่นมื้อแลงเพิ่นให้มา 2 กับ 6 ค่ะ สองตัวหกหาง 69 6 69 69 เอา 9 59 29 26 50 กัน 99 กับ 66 สามตัวค่ะ สองหาง 659 06 06 026 เอา เจ๊ตาคือไปกลับให้เพิ่นพี่น้อง เป็นตัวใดบาดนี้ เป็นอัน เป็น 6 เป็น 68 บ่ เป็น 67 บ่ 68 เนาะพี่น้อง เอ้า เจ๊ตาไปเขียนกลับให้เพิ่น ขอโทษขออภัยเด้อค่ะพี่น้อง เขียนซ้ำ ขอโทษขออภัยเอฟซีค่ะ เจ๊ตา 97 ว่าซั่นพี่น้อง เขียนซ้ำ 69 แก้แล้วค่ะ 97 จะผิดหรือว่าจะถูกก็กราบขอโทษขออภัยเนาะพี่น้องเนาะ เด่นเพิ่นให้สี่หางเด้อค่ะ มาต่อ 69 97 50 ค่ะ ลุงทรง สามตัวค่ะ สองหางเน้น วงกลมให้ 659 026 ไผจะต่อกับลุงทรง แคปหน้าจอค่ะ แคปหน้าจอไว้ ครับ ขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะ ต่อโดย อ.ปอยเปตเนาะ อ.ปอยเปตค่ะ ของเพิ่นหลุดไปเด้อพี่น้อง วันที่ 24 วันศุกร์ที่ผ่านมา เอาแนวทางใหม่มาแล้วค่ะ หลุดแล้วหลุดเลย บ่เป็นหยัง เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ อ.ปอยเปต ลาวพัฒนาออก 561 ค่ะ สามตัวบน 25 ล่างค่ะ ของเพิ่นหลุดไปเนาะ มาเบิ่งประวัติเพิ่นอีกงวดหนึ่งค่ะ เบิ่งประวัติของ อ.ปอยเปต หลุดถึงสองงวดเด้อ อ.ปอยเปต เจ้า มื้อแลงว่าจั่งใดแนวทางใหม่ของเพิ่น เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ หลุดแล้วหลุดเลย แนวทางใหม่มาแล้วเด้อค่ะพี่น้อง มื้อนี้เป็นวันจันทร์ ไผจะตามต่อพิจารณาใหม่กับ อ.ปอยเปต กะแคปหน้าจอค่ะ เด่นค่ะ อ.ปอยเปต ให้มา 5 5 ตัวเดียว สองตัวหกหางค่ะ 51 57 53 59 54 55 เพิ่นเน้นสองตัว 51 กับ 54 กับ 59 เด้อค่ะ บ่มีเบิ้ล บ่มีสามตัวค่ะ อ.ปอยเปต ไผจะตามต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปไว้ มื้อแลงไปต่อกันใหม่ แก้มือใหม่เนาะ วันจันทร์แล้ว ลาวออกจันทร์ถึงศุกร์ค่ะ แก้มือใหม่กับ อ.ปอยเปต เนาะ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ บ่ว่าเลขจะเข้าจะหลุดก็ให้กำลังใจกันคือเก่าเด้อค่ะ FC ใหม่ FC เก่าก็ เจ๊ตากราบขอบบุญขอบคุณหลายๆ ที่เข้ามาคอมเมนต์ กดหัวใจ กดไลค์ กดแชร์ให้เนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา มื้อแลง 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ